กียรติ นั่งกะยาวเหยียด บ่าเดี่ยวมันเถิงเถิงยามกำ เจ้าแม่กำย่างซอง จะยานละปิ๊กบ้านไปก่อน ซอเมื่อตะเจ๊า หม้อเก๊ามุมปาย เอาใจ๋ญิงจาย ตึงบ่าหื้อได้งอม บ่าเดี่ยวต๋าวัน ข้าไปจ่อมพ่อ ขอลาไปก่อนแขกผู้มีเกียรติ แถมเก๊า แม่ศรีนวล เจ้าภาพ เจ้ากัน ยักษ์ซอจะลายาน ปิ๊กบ้านไปก่อน ขอบคุณนักๆ ขอบคุณหลายๆ ตึงญิงตึงจาย จ้อยกั๋นวัน มีก๋านมีงานมาจ้วยกั๋นเต็มตี้ นับเป๋นวันนี้ตั้งอกตั้งใจ๋ ก็กั๋นจ๋นต๋าวันค่ำ เอาใจ๋คนฟัง ปี้น้องญิงจายนาย ก็เจ้าแม่นายกั๋นโตยได้จะไหลไป มันกำมาอวดและงานคนเดียวเฮ้ย อาจ๋ารย์ซอป้อจายเนาะ จักซอป้อจาย สองคนบ่ได้กำ เป๋นทิพวรรณได้คนเดียวเนาะเจ้า สองคนก็ยังจะได้กั๋นแล้ว รางวัลหมู่เฮาป้อจะปัน 50 บาท แถมทิพวรรณมันได้เป๋นกำ รางวัลเปิ้นหื้อเอามาแบ่ง 50 บาท เปิ้นเอามาปะ ขอหื้อมีเมียงาม กระตึงเมียหลวงเมียน้อย อันนี้ป้อดีเนาะ ป้อเลี้ยงดี อันนี้ป้อเลี้ยงอย่างเจ้า 50 บาทได้สองคน มันยังบ่เถิง 100 อยากซอจ้างจ้อย ขอยกมือไหว้สา ป้อเลี้ยงดีนะ เปิ้นฮอดลุงขี้เมา 50 บาท เจ้า แต่ยังช่วยเก็บไว้ก่อน เจ้าแม่นา ตี้ได้เมตตา หื้อกลายเป๋นเงินหมื่น บ่ได้ ถ้าลุงขี้เมาเอาตังค์ไป มันจะไปกิ๋นเหล้า เมียมันบอก ป้อเลี้ยงดี อยู่บ้านหยัง เอามาปัน หื้อข้าตี้นี่ อยู่บ้านต้าสาระ น้ำใจ๋ก็อย่างอี้ หื้อมีเมียงาม ตึงเมียน้อยเมียใหญ่ เอามาเอา น้องนาย 20 บาท เปิ้นมีน้ำใจ๋ ขอหื้อกลับก๋ายสุขสบายตลอด สูบ่ใจ้บ่าว ได้คนสาว คนสาว จันสวยเป๋นสาว ข้าเจ้าได้ 100 โอ้ สาวรุ่นนี้ให้มันทำไม มันหมดอายุแล้ว ปั้นหื้อตั๋วจันสวยสาวเหลือน้อย ตั๋วกู้อ้อยจะไปป้าข้ายัง เฒ่าก็เฒ่า แก่ก็แก่ จะฮ้องว่าแม่ก็ต๋ายยังมัง อาเฮย เจ้าแม่กำมันไม่สำคัญ ตังก๋างบ่เฒ่าตื้อ นั่นแหละ ตังก๋างบ่เฒ่าก็เออ ได้ข่าวว่ายานสะดือแล้วบ่ใจ้เหรอ ป้อเลี้ยงแดงเปิ้นมีน้ำใจ๋ จกมาหลายใบ จกหื้อ จกหื้อ เปิ้นว่ากำขอนี่แปงเหลือกำซื้อ ป้อเลี้ยงแดงบ่หื้อจะสวยบ่ได้สักบาท แม่นี้ยังบ่หันป้อเลี้ยงสุรชัยดี เปิ้นว่าลังหนีละเฮาแล้วกั๋น ขอบคุณนักๆ ขอบคุณหลายๆ นับเป๋นน้ำใจ๋ปานมาลัย อย่าไปลืมเน่อแม่เจ้า ท่านสุรชัย หรือว่าเฮียตี๋ของเรา น้ำจิตน้ำใจ๋เปิ้นบ่เกยหักแย้ง ละคนแบ่งต้องแบ่งจุกเอามาปาน จักก่อกำเดียวจะลา ปี้น้องเอาอา เฮาจะเลิกลายันกำ ก็เจ้าแม่กำขอขอบคุณรางวัลเอามาปันมาฝาก โอ้ แม่ศรีนวลจะสวยก็ยังบ่ได้รางวัล ต๋อนนั้นแม่ศรีนวลเจ้า ขอบคุณเจ้าภาพเปิ้นมีน้ำใจ๋ ตึงญิงตึงจายเนาะ ปี้น้องจาวบ้าน ติดต่อจักก่อ มาก่อแหมนั้นนะ มีก๋า ลังไปแลกสตางค์ย่อยอยู่ ป้อเลี้ยงสุราชัย หรือว่าเฮียตี๋ เจ้าภาพนี้ก็สตางค์เปิ้นหลาย วันนี้เฮาเขามาร่วม มันตึงม่วนมาบ้านคุณนายเฮย เจ้าแม่นาย สำหรับแม่เลี้ยงหล้าเปิ้นจะหื้อกี่บาท แม่เลี้ยงหล้านี่นะ ตักขาข้าวตึงวันนี่บ่ได้จักบาทเลย ยังบ่ได้แฮงหมานเตื้อเนาะ แม่เลี้ยงหล้าเปิ้นอยู่ตี้ไหน เฮียสุราชัย เฮียตี๋ ท่านเจ้า อันนี้เป๋นแฟนแม่เลี้ยงหล้า แต่เล่าเปรียบว่าเจ้าหน้าเก๊า เขาเจ้าบ่ได้จักบาท นานี้ตี้ไหนๆ มาบ้านป้อเลี้ยงตี๋ หรือว่าเฮียตี๋เปรียบเหมือนเจ้าภาพ แม่ศรีนวลกับป้อเลี้ยงสุราชัย ใค่หันน้ำใจ๋ น้ำใจ๋สักแป๊บ น้ำใจ๋เจ้าภาพเปิ้นก็คงบ่แล้ง ใค่ได้สักแบงค์จั่งจะมีน้ำใจ๋ วันนี้มาซอกพวกเป้าจอมตอง ถ้าแม่อ่อนจอนเปิ้นจะปานเต้าใด แม่กับเจ้าแม่นาย ใค่หันน้ำใจ๋ ศรีนวลเจ้าภาพ วันนี้บ้านใหม่หลังงาม ผู้ติดต๋ามก็ตึงบ่วิดบ่ขาด บ่าเดี่ยวจักซอจะเอิ้นหาเจ้าภาพ แม่ศรีนวลจะว่าอย่างใดกั๋นเล่า ป๋ายบ่ปอป๋าสุราชัย ใค่หันน้ำใจ๋ยังจะปันจะแบ่ง แม่ศรีนวลตามหาแม่อุ๊ยสม จะขอก้าข้าวหนม บ่ได้เต้านั้น แม่ศรีนวลเจ้า ขอก้าข้าวหนมสัก 100 เด้อ ไหนๆ จั่งซอขึ้นมานั่งบนห้าง เสียงเจ้าปอสั่นปอแหบปอหาย ใค่ตานหาคุณป้อคำปัน คุณป้อจำนงวิญญาณไปอยู่ตางใด เฮย เจ้าแม่นายขยายขยายมาย่ำตี้เต้า จะเป๋นฮอยนกลูกเต้าของกระจู จะเป๋นฮอยงูเป๋นกระนกแก้ว ได้มันก็หน้าต่างกระเจ้า มาแอ่วหาลูกเจ้า ใผก็ใค่พอ แต่ก็จะก๋ายเป๋นแฮ้งเป๋นนกเป๋นก๋า มาเคาะฟ้าเคาะฟ้า หื้อลูกได้พอ ได้ฮับของกิ๋นนะ ได้ฮับของตาน จากลูกจากหลาน จากงานวัด แม่เลี้ยงคนงาม แม่เลี้ยงมาเนอะ เต็งลูกเต็งหลานมาจ้วยกั๋นนะเต็มตี้ ตั้งเป๋นวันนี้ได้ทำบุญไปหา ได้ฮับของกิ๋นของตาน จากลูกจากหลาน ได้ตกแต่งดานา ก็เจ้าแม่นาเทวบุตรเทวดานำผู้ตนไปสู่ เจ้า ขอให้เจ้าภาพโชคดีทุกท่านทุกคนตวยเน้อ พี่น้องบ้านหาดสาราสมรู้ตวย ได้มีจกจะได้มีใจ๋ พี่น้อง โอ้ ป้าจื้อจะได้ ป้าสาวเจ้าบ้าน ได้มาจ้วยงานกั๋น นะ แม่เลี้ยง แม่เลี้ยงจื้อหยังก่อ ทุกท่านมีโจคอันยิ่งใหญ่ ก่อนตี้จะปิ๊กลาบเอาปอนมาปันนะ พี่น้องนะคุกบ้าน พี่น้องทุกท่าน ขอขอบคุณสำหรับเจ๊จอน แล้วเรามาแล้วเจ๊พร อันนี้เจ๊พรมาแล้วจ้ะ อันนี้มาแล้วเจ้าภาพ อ๋อ แม่ศรีนวลฝากมาหื้อ จะขอขอบคุณแม่เลี้ยงสายฝนลูกเต้า ขอบคุณครับ ลูกแม่ศรี โอ้ย นักหนา ยกสตางค์ อันตี้แบงค์ร้อยสตางค์ก้อมสตางค์ย่อย เปิ้นเลยเทพนา เฮ้ย เจ้าแม่หวน คุณแม่ศรีนวล มาคือคน 100 บาทแท้นา อันก่อเจ้าภาพเปิ้นบ่แลงน้ำใจ๋ ขอบคุณนะแม่ศรีนวล วนเน่อ ขอบคุณแม่เลี้ยงน้อยหนองเอียงตวย แม่ศรีนวลกับน้องสายฝน ขอเป๋นกุศลเนาะเจ้า อุทิศส่วนบุญไปตังเมื่อตะเจ๊า ได้สืบจะต๋าแล้วได้ขึ้นบ้านใหม่ แถมน้ำตี้ตั้งต๋อนนี้อย่าได้เจ็บ เป๋นอย่างสุขสามประก๋าน ขอแม่ใจ๋มีเจ้า แม่เลี้ยงน้อย เปิ้นอยู่หนองเอียง บ่าเดี่ยวเปิ้นมีจื้อเสียง เป๋นเจ้าของเงินล้าน ต๋าสามโต ใค่ไปเป๋นลูกจ้าง อยู่ตังบ้านตังตี้หนองเอียง เปิ้นเอารางวัลกลับมาปั๋นมายื่น ใจ๋บานใจ๋จื้นตี้ไหนตึง มาเมียงเนียง กะเจ้าแม่เนียง อยู่บ้านหนองเอียง ก็คืออำเภอดอยหล่อ อันนี้แม่เลี้ยงใหญ่เนาะ น้ำใจ๋ของแม่เลี้ยงสายฝน สร้างบุญกุศลไว้นั้นแต๊เนาะ วาสนาของป้อจายดอยหล่อ ตี้ได้มาผ่อ ตี้ได้มาแอ่ว แต่มาปะปี้น้องบ้านต้าศาลา เป๋นบุญวาสนาของจันตาอ้ายปี้ ขอบคุณนะแม่เลี้ยงสายฝน ปันหื้อเฮาสามคน ปันกั๋นมาแล้ว ขอบคุณครับ 100 บาทนี่ก๋ายไปเป๋น 100 ล้านเน่อ ถ้าก็ได้ 200 ล้าน เอาไป 300 น้ำจิตน้ำใจ๋ เปิ้นน่ะตึงผ่องแผ้ว เปิ้นน่ะปันมาแล้ว ขอขอบคุณหลายๆ บทแถวว่าตังหั้นนี้ก่อน บ่เกี่ยงบ่งอนนะ นอนอ้ายนาย ก็เจ้าแม่นาย ได้ปันน้ำใจ๋หื้อจั้งปอจั้งปี๋ ขอขอบคุณสำหรับทุกๆ น้ำใจ ทั้งแขกผู้มีเกียรติและเจ้าภาพ ขอบคุณแม่บ้านของเฮา บ่ละหื้อเหงา ตึงตังหลังตังหน้า ขอบคุณตึงป้อลุงแม่ป้า ปี้น้องอาวอา ตี้ได้มาร่วม แต่มาจ้วยกั๋นนะ ทำกับข้าวกับป๋า มาตกแต่งหน้าหลายวันแล้วเนาะ ยินดีทุกท่านตี้เอารางวัลมาปั๋น ขอปลอดจากเบาหวานและความดันโรค แล้วไอ้ต๋าสามตอนี่ล้วงเลย สามตอเนี่ย วันนี้มีงานกะม่วนงานสารเล้า แม่เลี้ยงล่า มาปั๋นหื้อเฮา อันนี้เป๋นของใผ อันนี้แม่เลี้ยงล่า ของกับแม่เลี้ยงแสงล่า นี่แหละแม่เลี้ยงล่า เออ ของผมนะ แม่เลี้ยง ว่าอย่างนั้น เออ เลี้ยงสุรชัยด้วย นาย เจ้าแม่นาย บอกว่าป้อจายคือแบ่งกั๋นคนเกิ่ง อ๋อ อันนี้เข้าโครงการคนละครึ่งแล้วเนี่ย ไม่ใช่ 20 บาท เอ็นดูลุงขี้เมามาเป๋นของแถม แม่เลี้ยงแสงล่ากับเปิ้นก็เอามาปั๋น จากโซนังผาม เอาตึงเจิญ รางวัลเตรียมไว้ กั๋วว่ามันจะเกิน จากโซเจิญค้าง แถมหลายอยู่ นายมอน มิสเตอร์ ใค่หันแต๊ๆ มิสเตอร์ฟาวีน ดาบนิกร คนแน่นอนเปิ้นจ้างจะยื่น ขอคุณท่านใจดี ท่านมิสเตอร์ฟาวีน แถมร้อย เออ ต้อง sing the song เป๋นภาษาอังกฤษ อ๋อ มาแล้ว อ๋อ อันนี้ไหว ไม่น้อย เปิ้นเอาเงิน 100 บาทกัน มิสเตอร์คาวีเหรอ เอามาเออ อันตี้แตนแฟน แฟนเปิ้นอยู่แถมกำอยู่ไหนฮะ เออ เยอรมัน ยุโรป แม่กำอยู่เยอรมัน ออสเตรเลีย กับว่าเมืองฝรั่ง ออสเตรีย โอ้ ไปตังไหน เติร์ด ไปเตาเนี่ย ได้กับหมู สำหรับแม่เลี้ยงสายฝนนี่กา เปิ้นมีธุรกิจตี้เจียงใหม่ บ่าเดี่ยวเปิ้นเติงสบายตังนี้ต่อไป ขอมีใจ๋มีโย นายน้อยขอหื้อถูกเลข ขอหื้อถูกหวย ปันล่ำปันรวย ถูกหวยรางวัลตี้นึ่ง มิสเตอร์คาวี คา จากออสเตรเลีย เปิ้นมาเอาเมียจอมตองเอาเว้ย อันนี้เราจื้อหยัง อันนี้มิสเตอร์ จื้อหยัง ป้อเลี้ยงแดง อันนี้กะตึงมาแท้ แม่ตังเพเปิ้นกะเอามาปั๋น หรือว่ามิสเตอร์แดง มอกต๋าพันแรง มาปั๋นรางวัล กำแม่กะเจ้าว่าแม่กำ เปิ้นเอาว่าแม่ปั๋นแจ้งโซตึงหมู่ อ๋อ อันนี้จากประเทศหยัง มิสเตอร์แดง ขอบคุณเน่อป้อเลี้ยงเน่อ ตะกี้น้ำใจ๋มิสเตอร์คาวี เป๋นคนใจ๋ดีและจ้างอาจ๋ารย์จ้างอู้ เปิ้นเอาว่าแม่ปั๋นหื้อแจ้งโซตึงหมู่ ตังนี้ต่อไปหื้ออยู่ดีมีโจค มีใจ๋กั๋นว่าจะก๊า กั๋นว่าจะขาย ก๊าขายลำไย ได้ก๋ำไรตกเกิ่ง หื้อได้มีโจค หื้อได้มีใจ๋ ปรารถนาสิ่งใด หื้อได้สิ่ง เอ้ย กำปอนเหมาะแต๊ เอ้ย เอาปอนมาปั๋นอาทิตย์ แต่ว่าเจ้าบ้านก่อนจังก็บุญหาน จะกำลังหันนา หื้อได้มีโจคมีใจ๋ ปี้น้องตังหลาย เอาอาคนฟังกำ ก่อนเจ้าว่าแม่กำ ขอทุกต๋ามประก๋านตั้งนี้ไปตลอด อันนี้ถ้าจะเป๋นลูกอาจ๋ารย์นี่ ฮะ แต่ว่าหลานตุ๊เจ้า เป๋นน้อย 3 วัน หื้อมีสุขภาพแข็งแรง มีบ่มีแฮง ตึงวันนอนเย้า บ่หื้อได้เจ็บ ตังแข้งหัวเข่า หื้อมีแฮงเขย่าละกู้เจ๊ากู้ค่ำ เขย่าอะหยัง เขย่าอย่างเดียว อะไรลูก อันนี้กำปอนใหญ่โต เขย่าไฮโล อันนี้แน่นอนเน่อ ก่อนตี้แจ้งโซ เขาจะกลับหลังหัน จะลากเอาปอนมาปั๋น เพื่อคนฟังปี้น้อง เจ้า ขอบคุณป้อบ้านแม่บ้าน ขอบคุณป้อครัวแม่ครัวเน่อ ขอบคุณเจ้าภาพทุกท่านทุกคน ปั๋นตึงคนใหญ่ ปั๋นตึงละอ่อน ตั้งนี้ต่อไปบ่หื้อได้เจ็บเป๋นหยัง จะปั๋นปอนงาม หื้อป้อเก๊าว่าเจ้าภาพ ตั้งนี้ต่อไป ถ้าอยู่บ้านหลังงาม กำกับเจ้าแม่กำหื้อสุขสามประก๋าน ปลอดภัยทุกสิ่ง เจ้า เดี๋ยวจบจากจ้างซอยังจะมีโฟกซองน้องๆ ต่อ จบจากเสียงซอแล้วยังจะมีโฟกซอง เจ้า ข้าแม่อ่อนจอน มาอันเอาใจ๋คนฟัง วันนี้มาหลายลำ มหรสพอันนั้นก็มีหลายอย่าง แต่เนาะ สำหรับทีมงาน หมู่เฮาจ้างซอมอกกำเปิง กำปอเดี๋ยวฟังเพลงม่วนม่วน กิ๋นแล้วตานแล้ว ฮาร่ำฮารวย ก็ถูกเลขถูกหวย ร้อยล้านพันล้าน อ่ะ เดี๋ยวยังจะมีวงสตริงเนอะ มาขับกล่อม เปิ้นเขานั้น ข้าก็บ่จ๋ำจะจื้ออะหยังเนาะ คนเลี้ยงแดง แม่นก็ป้อเลี้ยงแดง เปิ้นหื้อสตางค์จะสวยทิพย์วัน เอ้ย เจ้าแม่กำวันนี้ก็ได้หันจะฟังเพลงหัวอกแม่ อันนี้เปิ้นแพ็คกู้ เจ้า มาคนเดียวบ่ได้ ต้องมาด้วยกั๋น ลูกแพรกับไหมไทย ขอบคุณเจ้าภาพ จะนั้นนักหนา ปู่ป้าเอาอา ศรัทธาจะไปลาบ กำสอกำใด มันผิดมันพลาด ขอยก อันนี้ขอ พี่น้องอย่าไปลา อ๋อ แถมกำ ไอ้จู้ ไอ้จู้ ชวนผิดเมาอยู่ตังหลัง ถ้าเขาเขาได้คนปันสู่เขาหันก่อนเนี่ย คนปัน รางวัลประยุทธ์ สยามทีวี อันนี้เป๋นเศรษฐี เศรษฐีเงินล้าน อ๋อ ประยุทธ์ ประวุฒิ เออ ประวุฒิ สยามทีวี ล่าขยายชนเทพมาได้สบาย คนใจ๋ดีแล้วใผก็อวดก็อ้าง แต่ เจ้าของเงินล้าน ป๋าขา เป๋นเศรษฐี ว้าว อันนี้เปิ้นฮ้องว่าป๋าวุฒิ ป๋าวุฒิ เจ้า เปิ้นได้ทำงานอยู่ตี้สยามทีวี อ๋อ เจ้า นี่ ก็เจ้าแม่กำสงสัย ปิ้นว่าสาขาใหญ่ โอ้โห สยามทีวีสาขาจอมทองเหรอจ๊ะ รางวัลนะป้าบุญ เปิ้นเป๋นคนใจ๋ดี เจ้า สยามทีวี เปิ้นเอาหื้ออ้าย ขอบคุณเจ้า อย่างสวย สู่เขากั๋นตึงได้ ไปบ่ปอ ก่อนมาก็ได้กับเปิ้น อ๋อ สู่ก็ได้กะ ขอบคุณเนาะ แบ่งปันน้ำใจ๋ แล้วเปิ้นก็อ่องเถิงแยม เปิ้นเอามาปั๋นหื้ออยู่ดีมีโจ้ ขอบคุณปี้น้องมางานขึ้นบ้านใหม่ ได้เอาใจ๋ใส่ปั๋นรางวัลหัวใจ๋จ้อย ห้องก็ได้แบงค์ซาว ห้องก็ได้แบงค์ร้อย จังโซ่จังจ้อย ขอบคุณละน้ำใจ๋ วันนี้แขกผู้มีเกียรติ สละเวลามามากมายนา ท่านเนาะ แต่หมู่เฮาจังโซ่ วันนี้มาวันค่ำ มากั๋นมากมาย เจ้า ไปพ่องมาพ่องเลย มากั๋นนักตึงคุณครูคุณหมอ สจ สส อบต ก็ได้ ขอบคุณป้อหลวง อันนี้ขอบคุณไว้ ผู้หลักผู้ใหญ่แขกผู้มีเกียรติ แถมซ้ำมาวันนี้มาม่วนมางัน กำเดียวตังหลังโฟกซองจะมีอยู่ ผู้พันผู้หมวด ตำรวจทหาร ข้าราชการ หลายหมู่หลาย มาแล้วเน่อ ป้อเลี้ยงใหญ่มาแล้วเน่อ ป้อเน่อ ป้อเน่อ ยังชอบมีกี่คนนะป้อ กำเดียวว่าจังป้อ โย่ กะลาไม่บ้านป้อเอาได้กะรางวัลนามายื่นมาฝาก โย่ เพราะกำเดียวยังมีโฟกซองเอา จะแลเขาจะมองวงโฟกซองแห่งกัน ขอบคุณเจ้า กำก็เจ้าว่าแม่กำ ขอขอบคุณรางวัลคุณป้อมาฝาก ป้อจายก็ได้ก่อย อยู่มาได้ป้อก็ไปหาแชมป์ เขาเป๋นป้อจาย เขาเป๋นบ่ได้กะป้อมาปั๋นรางวัล คือเขาน้อยจ้า จนคิดกับจันสวยแต่ละ สู่เขาได้กำกะติ๊กกู น้อย อายุเหย จะแยะจะใด เขาเป๋นป้อจาย บ่ได้กำเปิ้นนะ สยามทีวีมันมีมากิ๋น จังโซ่จังยิง สู่ยังบ่ได้สักราย เฮามันบ่มีมดลูก เฮามีกั๋นลูกตุ้ม ขวัญเมืองก็ได้ร้อย ทิพวรรณก็ได้ร้อย จันตาก็ได้ร้อย ทวดพิษบ่ได้กำ วันนี้เฮาจะได้ลาจาก ป้อเลี้ยงเสื้อลาย เปิ้นมาปั๋นรางวัล เฮ้ย เจ้าแม่กำถามจื้ออะหยัง เปิ้นก็ยังบ่บอก บ่บอกจื้อ เอา ป้อเลี้ยงเสื้อลาย รายก๋าน แม่เลี้ยงสายฝน เปิ้นมีลูกจื้อน้องฟิล์ม ใค่ได้เป๋นลูกญิง ทิพวรรณข้าเจ้า ลูกสาวเปิ้นงาม ลูกสาวเจ้าข้าเก๊า เจ้าสวยข้าเจ้า หันกะเจ้างามกำลัง แล้วน้องแดงไปไหนอ่ะ น้องแดงอ่ะ น้องแดงไปไหน แดงก็ ไปละ หลานแม่อุ๊ยนวล บ่เจ็บเป๋นหยัง ปี้น้องคนฟัง หมู่สามทุกท่าน คือทุกท่านอยู่ดีเจริญ ปัจจุบัน เป๋นเบี้ยเป๋นเงิน เจริญเหลือไปมา เจ้า ก็ดีจังซอยจะได้เลิกได้ลาปี้น้องนะเจ้า เขตตำบลข่วงเปาทุกบ้านทุกคนเน่อ อยากซอสี่ห้าคน อยากขอยกมือไหว้ อยากได้ปิ๊กไม้ ปิ๊กบ้านแล้วบ่ สำหรับวันนี้ แล้วเฮากะตึงบ่าตา ถ้าว่าวันแม่ เฮาจะปิ๊กมาซอ น้องกะเจ้าแม่น้อง เฮาจะปิ๊กมาซอ ถ้าว่าปี้น้องบ่ลา โอ้ย แล้วลูกไปไหน พ่อไปถ่ายคลิปต่อเนาะสูเนาะ วันนี้บัดตาวันแม่ก็อย่าพลาดกัน จะลาคนฟัง โอ้ ก็เก้าเจ้าภาพ อยู่ได้ดังข้าง จะซอจะขอยกมือกราบ จะลาปี้น้องตึงหมู่ นาลีขอให้ทุกท่าน โชคดีโชค ง่ะ เอาเปรียบเปิ้น ขอบคุณเน้อครับ ขอบคุณท่านกรมแม่บ้านและแขกผู้เกียรติทุกท่านนะครับ